আমরা এই মুহূর্তে আছি জিন্দাবাজার পয়েন্টো এবং জিন্দাবাজার আমরা আছি। আমরা সেই জিন্দাবাজার একটু মাতার চেষ্টা করি যে আসলে ভাই এখানে কিতা অইছে, একটু আপনারা কইবা। আমি আরো তো সিএনজি ধরছি, আমি আরো তো সিএনজি ধরছি। আমি আরো তো সিএনজি ধরছি। মাতার মাইনষে, তাইন খুব রাগ করে। আমি আরো তো সিএনজি ধরছি। একজন মহিলা যখন তানরে আরেকটা মহিলারে মাতার সুন্দর মাতলে কিন্তু তাইন কিন্তু খুব বেশি রাগ কররা। তাইন মাততেও দিরা না মহিলারে, মহিলা খাবরা, তান আতো ধরছইন মহিলায়। ও মহিলার আতো ধরছইন যে আপনে আমার বেগো কেনে আত দিরা, তাইন রাগ কররা। আমরা সামনে বাদে, এখন উঠিয়া কইছে মাস্ক খুলার লাগি, কইছে মাস্ক খুলার লাগি, আপনে মাস্ক খুলউক্কা। আমরা এই মুহূর্তে জিন্দাবাজার আছি। তাইন কিতা অইছে? এখন কিতা করছো? একজন তানরে স্বীকার করো, প্রত্যেকটা মাইনষে তানরে কর। মহিলা কই? মহিলা কই? প্রত্যেকটা মাইনষে কর, তাইন অত মানুষ তো। ই মহিলা কই? যে মহিলা? মহিলা ধরাইরা। ই মহিলা কই? আমরা একটু ওই মহিলা, ওর লগে নি? কার, কার, কার? আচ্ছা, আমরা এই মুহূর্তে এখানো আছি, আমরা দেখতাম পারলাম একজন মহিলার ব্যাগ নেওয়ার চেষ্টা করছিলা, আরক মহিলা ব্যাগ থাকি মোবাইল নিছইন এবং আমরা এই মুহূর্তে এখানো আছি এবং এই মুহূর্তে জিন্দাবাজার একটা হুলস্থুল শুরু অইছে এবং যে মহিলারে এই মূলত ছিনতাই, মোবাইল চুরির সন্দেহ করা, এই মহিলারে আমরা দেখতাম পারলাম অর্থাৎ পুলিশে এই মুহূর্তে এখান থাকি, পুলিশে এখান থাকি লইয়া যাইরা এবং মোবাইলটা কিন্তু ইতিমধ্যে মোবাইলটা কিন্তু নেওয়া অই গেছে এবং এই যে মহিলা, এই মহিলা, এরে, তুমারে কিতা কইরা তারা? তুমি কিতা মোবাইল নিছো নি? বুঝছি না, কিতা অইছে আমরারে কও। আমরারে কও, কিতা অইছে? কিতা অইছে একটু আমরারে কও। আপনি যাইয়া, থানায় যাইয়া বলেন। জিন্দাবাজার এই মুহূর্তে পয়েন্টো আমরা আছি এবং পয়েন্টো আপনারা দেখতে পাররা, একটা মহিলা ব্যাগ থাকি মোবাইল ছিনতাই করার চেষ্টা আছিল। আর ঠিক তখনও মানষে এই এলাকা, মানষে ধরছে এবং আমরা যেন দেখতে পারলাম, মানষে কিন্তু এই মহিলাটারে অনেকে কইরা চিনইন, আরো বিভিন্ন সময় মহিলারা নাকি বিভিন্ন সময় মোবাইল নেওয়ার চেষ্টা করছিলা এবং কোনো মুহূর্তে আমরা মহিলার মুখ দেখাইতাম পারলাম না। এই জন্য আমরা পুলিশ আছে, দেখতাম পারলাম। তবে এই মুহূর্তে পুলিশের আন্ডারে সেই মহিলা, যে মহিলা আছইন, যার মহিলার ব্যাগ নেওয়া অইছে, সেই মহিলা কিন্তু এই মুহূর্তে একটু সেফে আছইন। আরে, কিতা অইছে ভাই? একটু আমরারে কইবা। কিতা অইছে? ভাই, কিতা অইছে? আজকে কিতা অইছে? এখন কিতা অইছে? ভাই, এখন অইছে কিতা, মহিলারে কর মাস্ক খুলার লাগি। বুঝলি? মহিলা যেমন ব্যবহার অলা ব্যবহার করে, গাড়ি যাইতে দেন, গাড়ি যাইতে দেন। এই, সাথে আসেন। আসেন, আসেন। এই, আসেন। কোনো ভালা মানুষ না, ভালা মানুষ না, তার পক্ষে মাইনষে মাততো না। ভাই, এটা কি সমাজের মানুষ ভাই? মা বোন নাই? আরে, এদিকে চলো। আমরা দেখতাম পারলাম এই মুহূর্তে যে মহিলা চুরির ধরা, সে মহিলা কিন্তু কোনো মুহূর্তে মুখ দেখাইতে রাজি অইরা না এবং পুলিশে এবং যত পাবলিক আছে, পাবলিক সেন্টিমেন্ট এবং পাবলিকে কিন্তু মুখ খুলার লাগি বেশ চেষ্টা কররা, কিন্তু পাবলিক কোনো মুহূর্তে এই মহিলায় মুখ খুলরা না এবং এই মহিলা কিন্তু আরো বেশ কয়েকবার ছিনতাই করছইন বা চুরি করছইন, এরকম কিন্তু অভিযোগ এই আশপাশ জিন্দাবাজার আশপাশে যত ব্যবসায়ী অকল আছইন, সব ব্যবসায়ী অকল এই মহিলায় আরো ছিনতাই করছইন এই এলাকাত বা এই জিন্দাবাজার থাকি অনেক মোবাইল আরো নিছে। আচ্ছা। ভাই, পুরানা ভাই, ভাই, পুরানা ভাই। আমরা জিন্দাবাজার, এই মুহূর্তে জিন্দাবাজার আছি আমরা। সরি, আমরা মাইক্রোফোন আমরার লগে না থাকার কারণে আমরা সম্পূর্ণ লাইভটা আমরা আপনারে দেখাইতাম পারলাম না। তবে এই মহিলা আরো কিন্তু মানষে কইতে কইরা যে ইনো যত জিন্দাবাজার যত ব্যবসায়ী অকল, যত ব্যবসায়ী অকল আছইন, সবে কইরা যে মহিলা আরো, এই মহিলা কিন্তু আরো এই চুরি ইলা করছইন। আর ওর শাস্তি হওয়া দরকার, স্যার। ওর শাস্তি হওয়া দরকার। ওই চুর। মহিলার উপর। আমরা ঠিক এই মুহূর্তে এই জিন্দাবাজার আছি এবং জিন্দাবাজার আমরা দেখতাম পাররাম একটা মহিলায় আরক মহিলার ব্যাগ থাকি মোবাইল ছিনিয়া নেওয়ার চেষ্টা করছিলা। ঠিক তখনউ মহিলা টের পাওয়ায় আর চিৎকার দিলে মানষে এই মহিলাটারে ধরছইন। ধরার পরে এই মুহূর্তে জিন্দাবাজারে উত্তেজনা চলের এবং যারা মানষর কথা অইলো গিয়া যে এই মহিলায় আরো বেশ কয়েকবার এই মোবাইল চুরি করছে এবং সেই মোবাইল চুরি ধরা খাইছে এবং আজকে পুলিশর হাতে হাতে নাতে এবং পুলিশর হাতে আরো একবার নায়, আরো কয়েকবার কিন্তু আটক অইছে, আরো কয়েকবার কিন্তু আটক করা অইছে এই মহিলারে। আমরা কুনু মুহূর্তে মহিলার আসলে মুখ দেখাইতাম আপনারে, আমরা মহিলার মুখ দেখাইতাম পারছি না, বেশ আমরা চেষ্টা করছি। আমরা এই মুহূর্তে জিন্দাবাজার আছি এবং জিন্দাবাজার আমরা দেখলাম এই মুহূর্তে পুলিশে লইয়া যাইরা গিয়া যে মহিলা ধরেছে, মহিলারে কিন্তু পুলিশে লইয়া যার এই মুহূর্তে। তবে যে মহিলার ব্যাগ থাকি মোবাইল নিছে, সেই মহিলা কিন্তু আছে, সেই মহিলা জিন্দাবাজার হয়তো থানাত গিয়া হয়তো সেই মহিলা অভিযোগ করবা এবং পুলিশর হাতো এই মুহূর্তে মহিলারে কিন্তু পুলিশর হাতো এই মুহূর্তে কিন্তু দেওয়া অইলো। এই মহিলারে কিন্তু আরো বেশ কয়েকবার মোবাইল চুরিত ধরা অইছে এই এলাকা, জিন্দাবাজার আশপাশ এলাকাত, এরকম আমরা জানতাম পারলাম। যে বাজারে আছলা আমরার লগে, সবরে অসংখ্য ধন্যবাদ। ভালা থাকবা, আল্লাহ হাফিজ।